আঁর তো খেলা শুরু অইয়্যে দে নভেম্বর মাসর 7 তারিখত্তুন, অ ভাই অল। অনরা আঁরে মনোনয়ন দি আবার 27 তারিখ আইয়েরে আঁর ফিছদি লেজ এক্কান লাগাই দিয়ে গোলাম সাহাবর। এই ইয়ত্তুন আঁর খেলা শুরু অই গিয়ে দে। আঁই শান্তিত আছিলাম, কিন্তু আঁর আশেপাশে যেগুন আছিল, তারা বড় অশান্তিত, কিয়র, কিয়র, কিয়র। আঁই সারাদিন ভালা ভালা থাইকতাম, ঘরত মইধ্যে গেলে অশান্তি। বলে, কেন ঘরত মইধ্যে গেলে অশান্তি? মাইয়া ফুছার লর, তোমার মনোনয়ন কি অইলো? বউ ফুছার লর, মনোনয়ন কি অইছে, এরকম করতেছে কেন? অ ভাই রে, আঁই অশান্তিত ফরি যাইতাম গই। সারাদিন আঁই ভালা থাইকতাম, আঁরে ডরে আঁর আশেপাশে যারা আছিল, এই যে মোহাম্মদ আলী সুমন, ইতারা বউত কেউ আছে, ওদের টেলিফোন গরিবো দে, আঁরে ন গরের ডরে। আঁরে কেউ টেলিফোন গইল্লে আঁই ফুছার দিতাম দে, কি অইয়্যে দে? হয় দে ভাইজান, অনর মনোনয়ন কি অইয়্যে দে? আঁই হই দে, আচ্ছা, মনোনয়ন ফরে অইবো, তুই আঁর মাঝে আছস না? তাইলে হ, আছস বুলি হ, আর যদি ন ফারস, ভাইজান ন ফারি হই ফেলা। এহন শরমত ফরি যাইবো গই, ফরি যাইতো গই। হয় দে অনে মনোনয়ন ফাইলেও আছি, ন ফাইলেও আছি। আঁই হই দে যাক, ন মাতিতে, এহন ঘুম যা গই। এহন ঘুম যা গই। আঁরে মনোনয়ন দিয়ে অনরা যারা আছন, অনরার স্বীকৃতি দিয়ে দে, আঁই কি রে ভাই? আঁই কিচ্ছু ন। তো আঁর খেলা শুরু অইয়্যে দে নভেম্বর মাসত্তুন। নভেম্বর গেল গই, ডিসেম্বর গেল গই, জানুয়ারি, ফেব্রুয়ারি, হালিয়া খেলা এক্কান শেষ অইয়্যে। গতকাইল খেলা এক্কান শেষ অইয়্যে, আবার আজিয়া রাইতত্তুন আরেক খেলা শুরু অইল। অনরা দোয়া গরিবেন, ধৈর্য ন হারাইবেন, ধৈর্য ন হারাইবেন। ইনশাআল্লাহ। এই সেই নেতা। সবাই বলো। একই তালে, একই সুরে। ধন্যবাদ। আর আজিয়া বারবার আঁই হই যাইর, আঁই বা অনরা যা গইজ্জন আঁল্লা বুলি আর গতকাইল আঁই ঋণী। তবে পাশাপাশি ইয়ানও হই যাইর যে কি আঁর মাঝে যদি হনো কেউ সন্ত্রাস লইয়ারে সুদুর বুদুর গরে, আঁই বাজি কেউর মাঝে নাই। অনরা যদি মনে গরন, কেউ যদি মনে গরে, ভাইজান আল্লা বুলি সারা দিন খাডিয়ারে ভোট লই দি, ভোট গইজ্জি, এহন তো আঁর ফিছদি আর পুলিশ লাগাই দিয়ে, আঁরে সন্ত্রাসী ডাকের। ইয়ান হইলে আর কিচ্ছু আইয়ে ন যায়। এক্কান বিষয় দি নিয়া আঁই পরিষ্কার আজিয়া, আজিয়া আবার তারিখখান মনত রাইবেন, 13 তারিখ। রমজান শুরু অইবো হঁত্তত্তুন? 18 তারিখ। আজিয়া আছিল দে রমজানর আগর শেষ জুমা, শেষ জুমা আজিয়া আছিল দে। ভাই অল, দোহাই লাগে, দোহাই লাগে, এই সন্ত্রাস এই সমাজত্তুন যন গই লাগিব, লাগিব, লাগিব। আঁর মা বইনর ঘরত মাইধ্যে, আঁর মা বইনরত্তে ঘরর শান্তিত ঘুম যন লাগিব। নয়তো এই এমপিগিরি আঁত্তে দরকার নাই। দোহাই লাগে, আঁই ইয়ান বারবার গরি হইর। আঁর আফন অক, যে অইবো, আঁই বরদাস্ত গইত্তাম ন। মন খারাপ কেউ অইত্তারে, অখুশি কেউ অইত্তারে, আঁর কিচ্ছু আইয়ে ন যায়। হাইল বাদে ফরু, হন মুহূর্তে এই জগতত্তুন বিদায় লন ফরিবো, উঅরওয়ালায় জানে। তবে আঁই যে শেষ মুহূর্ত পর্যন্ত ইয়ানর চেষ্টা গইজ্জি, ইয়ান গরিবাল্লা বুলিয়ারে আঁই আছিলাম, ইয়ান বেগ্গুনরে আঁই জানাই দিতাম চাই। যত ফুল দিবেন দন, যত আঁরে খুশি গরিবেন গরন, কিন্তু আঁই খুশি অইয়ুম দে, অনরা যদি আঁরে সার্বিক সহযোগিতা গরন, এই এলাকারে সন্ত্রাস এবং মাদক মুক্ত গরিত ফারি। আজিয়া সনাতন, তারপরে বুদ্ধ অল, যারা এত সহজে আগাই আইস্যে, এত সহজে তারা আগাই আইস্যে, আঁরে বুকুত লইয়ে, অনরারে বুকুত লইয়ে দে, আঁরে ন। ধানর শীষরে ভোট দন মানে অইয়ে দে, অনরারে ভোট দিয়ে দে হনে, আঁর হিন্দু ভাই বইন অলে। ধানর শীষত ভোট দন মানে অইল দে, বুদ্ধ অলরে, মুসলমান অলর ধানর শীষরে ভোট দিয়ে দে। এহন বউত কেউ হইত্তারে, টিকে ন ফাইতে দিয়ে দে। নো, নো, আঁই ইয়ান মানি লইতাম ন। ইতারা ঘরত বই থাইলে বা কি ইতেন? কিচ্ছু গরন ন আছিল। ইতারা স্বেচ্ছায় ঘরত্তুন বাইর অইয়েরে আইয়েরে আঁরে ভোট দিয়ে দে। আঁই আর ফরিত থাইতাম ন। অনরা ফরিত থাইতেন ন। অনরাত্তে ন্যূনতম কৃতজ্ঞতাবোধ থাহন ফরিবো। তারফরে রাউজানর মইধ্যে অনর শতকরা 77 গুয়া হ্যাঁ ভোট ফইজ্জে। অর্থাৎ সংস্কারর ফক্ষে গণভোটর মইধ্যে আঁরা শতকরা 70 গুয়া অনরা রাউজানবাসীর মা-বইন অক্কলে হাত মাইজ্জে, সিল মাইজ্জে। আঁই অবশ্যই জাতীয়তাবাদী দলর একজন সংসদ সদস্য, আইজো ফইয্যন্ত শপথ ন লই, গেজেট ন অয়, অনরা আঁরে নির্বাচিত গইজ্জন, হইত্তারি ইয়ান আঁরার গর্বের বিষয়। অনরা যদি আঁর ফক্ষে না দিতেন, তাইলে কি অইতো? এই যে আজিয়া অনরার আঁর মুখামুখি অইদ্দে, হতাবার্তা হইদ্দে, ইয়ানরে অস্বীকৃতি জানান অইতো। তারা বাস্তবতারে স্বীকৃতি দি হাত মাইজ্জে ভোট দিয়েরে।